วันนี้ทำพะโล้ขาหมูอีกแล้วจ้า พอดีอีตาเวนมื้อนี้ลาวได้ขาหมูมาบักหลายๆ เลยจ้าทุกคน มีแต่ขาใหญ่ๆ ทั้งนั้นเลย มีทั้งขาโตย ขาแกะ ขาน้อย ขาใหญ่ มีเบิดจ้าทุกคน บักหลายๆ เลย พออีตาเวนลาวได้มาแล้ว ลาวก็จัดการเผาเลยจ้า โดยการเอาแก๊สกระป๋องเผาให้มันเหลืองๆ จักหน่อยเนาะ เผาเสร็จเรียบร้อยแล้ว ลาวก็เอาไปทำความสะอาด โดยการขูดๆ เอาบ่อนที่มันเหลืองๆ ที่เฮาเผานั่นแหละออกไป หลังจากนั้นเฮาก็สิเอามาตุ๋น ขาหมูวันนี้พอเฮาตุ๋นเสร็จเรียบร้อยแล้ว เฮาก็สิเอาไปแจกไทตลาด เอาไปแจกเพื่อนๆ คนฮู้จักกันอยู่ในตลาดคนละขาสองขา วิธีการตุ๋นขาหมูของอีตาเวน ลาวก็สิเอาเครื่องของมันไปคั่วซะก่อน คั่วจนกว่ามันสิเหลือง แล้วก็หอมๆ แล้วก็เอาน้ำตาลปี๊บเทลงไป พอเฮาเอาน้ำตาลปี๊บลงไป คั่วให้มันละลาย หลังจากนั้นเฮาก็ปรุงให้มันมีรสชาติตามใจชอบ ขาหมูของบ้านนี้ก็สิหวานนำแหน่จักหน่อย แต่บ่ถึงขนาดหวานจนเกินไป หลังจากปรุงเสร็จเรียบร้อยแล้ว เฮาก็เอาขาหมูที่เฮาทำความสะอาด เอาลงไปในหม้อ จัดเรียงให้เป็นระเบียบเรียบร้อย วันนี้ยายวิก็จะใช้หม้อเบอร์ 45 เลยจ้าทุกคน เพราะว่าขาหมูมันหลายแฮง ขั้นตอนสุดท้ายก็คือเอาน้ำเทลงไปเลยจ้า เฮาก็สิเอาน้ำเทลงไปให้มันท่วมๆ เลย ตุ๋นขาหมูมื้อนี้ยายวิใช้เตาถ่านใหญ่ เวลาเฮาตุ๋นอิหยังก็อย่าเนาะ เฮาใช้เตาถ่านใหญ่นี่ตุ๋น เทถ่านลงไปหลายๆ เนาะ มันก็สิใช้เวลาในการตุ๋นบ่โดน ความแรงนี่หั้นแก๊สชิดซ้ายเลยจ้า วันนี้ก็จะตุ๋นขาหมูใช้เวลาไปประมาณชั่วโมงกว่า ขาหมูของเฮามันมีแต่ขาใหญ่ๆ เนาะ มันก็เลยต้องใช้เวลาตุ๋นแหน่จักหน่อย ชั่วโมงครึ่งนี่ก็บ่แม่นว่าสิใส่ถ่านลงไปตลอด ใส่แต่ตอนแรกเท่านั้น หลังจากนั้นเฮาก็ปล่อยไปตามธรรมดาเลย ใช้เวลาตุ๋นไม่นานเท่าไหร่ก็สุกเรียบร้อยจ้า อันนี้ก็คือแกงส้ม แกงส้มเหลือแต่มื้อวานจ้าทุกคน แกงส้มยิ่งอุ่นยิ่งอร่อย วันนี้ก็เลยเอามากินต่อจ้าทุกคน แค่เอาผักหั่นลงไปก็ใช้ได้แล้ว แฮงอุ่น แฮงเข้มข้น แฮงแซ่บก็คือแกงส้มนี่แหละ พอตุ๋นขาหมูเสร็จเรียบร้อยแล้วก็สิตักมากินแหน่จักหน่อยเนาะ หลังจากนั้นก็สิเอาไปให้ไทตลาด ส่วนบ้านนี้ก็จะกินแค่นี้แหละจ้าทุกคน ส่วนมากก็สิกินไข่พะโล้ บ้านนี้เวลาเฮ็ดพะโล้ เฮาก็สิเน้นไข่พะโล้ เฮาก็สิใส่ไข่ต้มลงไปอย่างหลายเลย เอาไว้กินมื้ออื่นนำ เพราะว่าเด็กๆ มักไข่พะโล้จ้าทุกคน แต่ละคนก็สิกินประมาณสองสามหน่วยพู้นแหละ ส่วนพี่โด้น้องมะเฟืองนี่มักแฮงไข่พะโล้ เพิ่นสิถามกินซุมื้อเลย เวลาอีตาเวนลาวเฮ็ดไข่พะโล้เนาะ ลาวก็สิเอาไข่ลงไปบักหลายๆ แล้วลาวก็สิเก็บไว้ให้หลานลาวกิน เพื่อสิกินเบิดหั้นใช้เวลาสองสามมื้อพู้นแหละพี่น้องเอ้ย ส่วนอันใดเมนูใดที่หลานลาวมัก ลาวก็สิจัดการสรรหามาให้ เบิดเฮือนนี้ก็สิมีแต่อีตาเวนนี่แหละที่ลาวมักกินหมูพะโล้ นอกนั้นก็จะแย่งกันกินไข่ทั้งนั้นเลย กับข้าวของเราวันนี้มีสองอย่างเหมือนเดิม มีหมูพะโล้แล้วก็แกงส้ม เวลาเฮากินพะโล้เฮาก็ต้องมีพริกน้ำปลานำเนาะ ยายวิก็มักนิสัยเสียตรงที่กินไข่พะโล้แล้วเอาพริกน้ำปลาราดลงไปหลายๆ เด้พี่น้อง ตอนกินก็แซ่บอยู่ดอก แต่เวลากินเสร็จเรียบร้อยแล้วก็แสบท้องขนาดเลย ก็เลยหลีกเลี่ยงแหน่จักหน่อยเนาะ เพราะว่ามักกินรสจัด พอดีมื้อนี้มีส้มผักเสี้ยนนำจ้าทุกคน เอาอีตาเวนจะเอาส้มผักเสี้ยนมากินกับหยัง ข้อยเหลียวเบิ่งคือบ่มีแนวกินกับจักอย่าง ลาวก็เลยบอกว่าส้มผักเสี้ยนกินกับอะไรก็อร่อย ก็คือสิแม่นอยู่ดอกเนาะ สำหรับคนที่กินได้ กับข้าววันนี้อร่อยถูกปากทุกคนเลยจ้า แล้วก็ตักใส่ถุงไปให้พี่โด้กับน้องภูริด้วย มาจ้า กินข้าวนำกันเด้อ